আমার ধারো যে বাচ্চারে বওয়াত দেখতরা, তার বউত বড় একটা রোগ অইগেছে। ডাক্তারে কইছে ফানি মির্গি না কিতা অইগেছে, তবে আমার লাগের আরো কিতা বড় রোগ অইগেছে। কারণ হে আমরা ইখানো বওয়াত যে দেখতরা, ইখানো বওয়ার আগে অলমোস্ট তার লগে আমি গফ করছি প্রায় আধা ঘন্টার লাখান। তো আধা ঘন্টার ভিতরে যে কয়েকবার চিক মারছে, আপনে আমি কইতাম পারি না আপনাইন্তরে। আখতা চিক মারিয়া ফাল মারিয়া উঠে, ডর করে। মানে তার পুরা শরীলর রোগে আর এই মনে করইন, ওই যে মির্গি বেমার অইলে যেরকম অয়, তো ওরকম অইগেছে। তার মুখো ওখানো দেখতরা ফসার দাগ, ফাটার দাগ। ইতা আর যখন চিক মারে, তখন চিক মারিয়া উল্টিয়া পড়িয়া, পড়িয়া দাগ অইছে আর কি, পড়িয়া দুখ পাইয়া দাগ অইছে। আর অউ অইলা গি মা, আর অউ তানর এক ছেলে, আর ছেলে নাই, তিনটা মেয়ে আছইন, এক মেয়ে বিয়া অইছে, আর দুইটা মেয়ে এখনো ঘরো, হাজব্যান্ডও নাই। আর এই বাচ্চারে চিকিৎসা করাইতে গিয়া তাইন বউত দৌড়াইছইন, পুরা বরাক ভ্যালির যা ডাক্তার অকল আছইন ই বিভাগর, সবর গেছে গেছইন, মেসাব অকলর গেছে গেছইন, ইভেন গুয়াহাটি পর্যন্ত গেছইন। বউত টেকা পয়সা খরচ করিয়া এখনো কিন্তু কিচ্ছু করতা পারছইন না। আজকে 1 বছর অইয়া আরছে, বাচ্চাটা ওরকম অবস্থা। সব সময় তার লগে একজন মানুষ লাগে, কারণ আখতা কুন সময় চিক মারিয়া উল্টিয়া পড়বো, আখতা কুন সময় কুনু অঘটন ঘটবো, হ্যাঁ, যার লাগিয়া ই পরিবারর মানুষও আতঙ্কিত, আর হে অনেক কষ্ট করের। আর এই বাচ্চার উপরে পুরা পরিবার ডিপেন্ডেন্ট, কারণ এই বাচ্চাটাও এক সময় এই পরিবারর হাল ধরবো, এই বাচ্চাটাও এই পরিবাররে চালাইয়া নিবো। আর কালকে বড় অওয়ার পরে, আজকে যদি বাচ্চাটা বড় অইতো পারে না সুন্দর মতো ঠিকঠাক অইয়া, বাচ্চাটা যদি বেমার কমে না, তাইলে কালকে ই পরিবারর কি অবস্থা অইবো আপনে নিশ্চয় বুঝ পাইতরা। তো যার কারণে দয়া করিয়া অইলো গি আপনাইন্তে যেইন যত পারইন দিয়া এরারে সহযোগিতা করতা, স্ক্যানার দেওয়া আছে, কন্ট্যাক্ট নাম্বার দেওয়া আছে। আমি আরো বিস্তারিত এই বাচ্চার মা তথা বাচ্চার লগে গার্জিয়ান আইছইন, আশপাশ, এই প্রতিবেশী, তানর কাছ থাকি জানবো, আপনাইন্তে জানাইমু। আসসালামু আলাইকুম, আমি আপনারারে কইয়ার এই বাচ্চাটা গড়ে 1 বছর ধরি বাচ্চার মায়ে লইয়া দৌড়াইতরা, নিজেও দৌড়াইয়ার নিজর গাড়ি লইয়া। যে জাগাত যে ডাক্তারর নাম কইন, যে মেসাব অকলর নাম কইন, অনো লইয়া যায়, অইলে বেমারটা আর ই কমে না। 10 মিনিটর ভিতরে পাঁচবার আয় তার খালি এই চিকটা মারে হে। চিকানি মারিয়া উল্টিয়া পড়ি যায়, চিকানি মারিয়া উল্টিয়া পড়ি যায়। আজকে তারে বরাক কণ্ঠত লইয়া আইছি, আরো মানষে কইছইন অনো যাওয়ার লাগি, একটা ভিডিও বানাইবার লাগি। ভিডিও বানাইলে ভালা অইবো, মানষে হেল্প করবা। অউ কারণে আমি আইছি আজকে তারে লইয়া, আইয়া একটা ভিডিও বানাইয়ার, আপনারাও সাহায্য করতা। আরো বাচ্চার মা আছইন, বাচ্চার মায়ে মাতিবা। আমার দাদা কুনু জাত অস্তিত্ব নাই। আমি মানষর গেছে কাজ কাম করিয়া খাই। আমার তবিয়ত জরা আছলো, সারা দিয়া আমি দোয়াই দারু করিয়া পারছি না, মানষর গেছে সাহায্য খুজিয়া করছি, দোয়াই করিয়া কুনু কাম করিয়া করের না ওষুধে। আমার বাচ্চাটার খালি চিকানি আর মুরানি, বাচ্চা আটতেও পারে না, কুন্তাও না, খাইতেও পারে না রে বা। আমি কিছু সাহায্য চাইয়ার, আইজকু আমি বরাক কণ্ঠত আইছি রে বা, সবে আমারে সাহায্য সহায়তা করতায় রে বা। আপনে নিশ্চয় শুনছইন, যেইন যত পারইন দিয়া সহযোগিতা করবা, যেইন যত পারইন দিয়া সহযোগিতা করবা, কারণ ইটা বউত বড় একটা বেমার, আর ইটা বউত, মানে, কষ্টকর একটা বেমার। এরকম বেমারে যারা ভুগিতরা, এরা নিশ্চয় বুঝ পাইতরা কষ্ট। কুনু বেমারও ছোট নায়, কুনু বেমারও, মানে, কষ্ট দেয় না, এরকম নাই। আতো কাটিলেও, মোটামুটি এখন খানি আঙ্গুলও কাটিলেও, খানি আঙ্গুলও কাটাতে গিয়া অনেক কষ্ট অয়। হ্যাঁ, আর তো, তার তো বউত বড় একটা বেমার, আপনে নিশ্চয় বুঝ পাইতরা। তো আমরারে আল্লায় বেমার যাতে বাঁচাইয়া রাখতা, সদকা দিলে বালা মুসিবত দূর অয়। আমরা সারায় যেইন যত পারি, যেরকম পারি, ভিডিও শেয়ার করিয়া অউক, অন্যর কাছ থাকি খুজিয়া আনিয়া অউক, যেলা অউক, দিয়া এরারে সহযোগিতা করবা। এরা অনেক টেকা পয়সার প্রয়োজন, বউত বড় ডাক্তার দেখানির প্রয়োজন, এরা সুস্থ করি তুলতে সময়। কারণ আপনে নিশ্চয় বুঝ পাইতরা, গুয়াহাটি পর্যন্ত গিয়াও যখন অইছে না, তে গুয়াহাটি পার অইতে লাগবো, নিশ্চয় চেন্নাই, বেঙ্গালুরু, ওটাত যাওয়া লাগবো। ইটাত যাইতে অইলে বউত টেকার প্রয়োজন আছে, তার লাগি আপনাইন্তর সহযোগিতার প্রয়োজন। যেইন যত পারইন দিয়া সহযোগিতা করবা। ধন্যবাদ।